ที่จังหวัดอุบลราชธานีค่ะ ได้มีการเปิดอบรมผู้บังคับบัญชาหน่วยลูกเสือจิตอาสาพระราชทาน รุ่นที่ 6 เพื่อที่จะพัฒนาครูแกนนำ สร้างเครือข่ายเรื่องของจิตอาสาในสถานศึกษาค่ะ ว่าที่ร้อยตรีกรกฎ ประเสริฐวงศ์ รองผู้ว่าราชการจังหวัดอุบลราชธานี ก็ได้เป็นประธานในพิธีเปิดการฝึกอบรมผู้บังคับบัญชาหน่วยลูกเสือจิตอาสาพระราชทาน รุ่นที่ 6 ซึ่งกะจัดขึ้นระหว่างวันที่ 10 ฮอดวันที่ 12 กรกฎาคม 2569 โดยมีผู้เข้าร่วมจำนวน 170 คน จากสถานศึกษา 87 แห่ง ซึ่งกะประกอบไปด้วยบุคลากรทางการศึกษา ในสังกัดสำนักงานเขตพื้นที่การศึกษาประถมศึกษาอุบลราชธานี เขต 1 ฮอดเขต 5 มีทั้งสำนักงานศึกษาธิการจังหวัดอุบลราชธานี และกะสำนักงานส่งเสริมการเรียนรู้ประจำจังหวัดอุบลราชธานี ทั้งนี้ก็เพื่อที่จะพัฒนาเรื่องของบุคลากรทางการลูกเสือให้มีความรู้ มีความเข้าใจในหลักการและกะแนวทางของโครงการจิตอาสาพระราชทาน สามารถถ่ายทอดความรู้และกะฝึกอบรมลูกเสือ และกะจัดตั้งหน่วยลูกเสือจิตอาสาพระราชทาน ในสถานศึกษาได้อย่างมีประสิทธิภาพ รวมทั้งส่งเสริมให้ลูกเสือนำหลักจิตอาสาไปประยุกต์ใช้ในการจัดกิจกรรมเพื่อสาธารณประโยชน์ในสถานศึกษาและกะชุมชนต่อไปนั่นเองค่ะ